추석 특집 코골이 획기적 감소 간증. 추석을 가족들과 함께하기 위해 부모님 댁에 추석 하루 전에 도착해서 잠을 잤습니다. 일어나서 어머니께 저 코 골았어요? 시끄러워서 잠 설치지 않으셨어요? 라고 여쭙죠. 그랬더니 아니 코 안 골던데? 저번 몇 달 전에는 나 잠도 못 자게 그러던데 오늘은 안 그러던데? 아 네. 에? 깜짝 놀랐습니다. 왜지? 생각해 봤어요. 저의 일상이나 습관이 별로 달라진 게 없습니다. 그저 단지 먹는 물을 바꾼 지 2달 정도 됐을 뿐이죠. 아차, 이것이구나. 바로 광천불로수가 저의 코골이를 멈춰준 것이었습니다. 저는 거의 20년 전부터 코를 골아왔습니다. 8년 전부터는 코골이 수술을 해야 하나 싶을 만큼 결혼을 꺼려하는 이유이기도 했을 만큼 심했었죠. 추석날 식사 때 부모님 동생네 앞에서 광천불로수와 코골이와의 상관관계를 이 생생한 경험담을 흥분을 담아 소개해 드렸습니다. 사실 부모님께는 이미 광천불로수를 가져다 드렸었죠. 그래서 아마 몸이 좋아진 걸 느끼고 계실지도 모릅니다. 코골이가 완전히 사라져 미래의 제 여자가 괴롭지 않게 더 건강해지게 광천불로수를 정성스럽게 쭉 섭취하겠나이다. 신이님의 은총에 머리 푹 숙여 감사드립니다. 하트, 어경영 2024년 9월 17일 다음 주소 금고 230 올림